ലൈഫ് ട്രാവൽ ബൈ ക്രിസിന്റെ പുതിയ വീഡിയോയിലേക്ക് സ്വാഗതം. ഇന്ന് നമ്മൾ ഒരു പൂന്തോട്ടത്തിലേക്കാണ് പോകുന്നത്. ബ്രിട്ടീഷ് കൊളംബിയയിലെ അബോട്ട്സ്ഫോർഡിലുള്ള ലേക്ക്ലാൻഡ് ഫ്ലവേഴ്സിലാണ് നമ്മൾ ഇന്ന് എത്തിയിട്ടുള്ളത്. ഏപ്രിൽ മുതൽ സെപ്റ്റംബർ വരെയുള്ള 6 മാസങ്ങളിലായി തുളിപ്പ്, പിയനീസ്, ലാവൻഡർ, സൺഫ്ലവർ തുടങ്ങിയ പുഷ്പങ്ങൾ ഇവിടെ കാണുവാൻ കഴിയും. ആദ്യമായി നമ്മൾ എത്തിച്ചേരുന്നത് വലിയ മനോഹരമായ സൂര്യകാന്തി പൂക്കൾ പൂത്തുനിൽക്കുന്ന സൂര്യകാന്തി പാടത്തേക്കാണ്. സൂര്യകാന്തിപ്പാടം കടന്നെത്തുന്നത് മഞ്ഞയും ഓറഞ്ചും നിറത്തിലുള്ള ചെണ്ടുമല്ലിപ്പൂക്കളുടെ വലിയൊരു ലോകത്തിലേക്കാണ്. Sunflowers tall and bright, golden petals in the light. Marigold sparkles through, colors breaking morning dew. Zinnias smile so wide, rainbow blooms side by side. Lavender hushes night. ലേഡീസ് ഗ്ലോ, ഫോക്സ് ഗ്ലോ എന്നീ പേരുകൾ അറിയപ്പെടുന്ന പുഷ്പമാണിത്. Where the gentle breezes blow, every flower whispers peace. In this paradise we feast. ഡബിൾ ഡെയ്സി, ആസ്റ്റർ, ഗാർഡൻ കോസ്മോസ്, ലിമോണിയം തുടങ്ങി അനേകം പുഷ്പങ്ങൾ ഇവിടെ കാണുവാൻ കഴിയും. In the fragrance of ballet, bees hum a lullaby underneath the sunny sky. Nature's art on display, a masterpiece every day. Harmony in every hue, life in colors waking new. Garden of wonders grow, where the gentle breezes blow. Every flower whispers peace. In this paradise we feast. ഇനി നമ്മൾ ലാവൻഡർ പാടത്തിന്റെ കാഴ്ചകളിലേക്ക് കടക്കുകയാണ്. Garden of wonders grow, where the gentle breezes blow. Every flower whispers peace. In this paradise we feast. ഹൃദ്യമായ ഗന്ധമുള്ള ഈ പുഷ്പത്തിന്റെ തേൻ നുകരുന്നതിനായി ധാരാളം തേനീച്ചകൾ ഇവിടെ വട്ടമിട്ട് പറക്കുന്നു. Sunflowers tall and bright, golden petals in the light. Marigold sparkles through, colors breaking morning dew. Zinnias smile so wide, rainbow blooms side by side. Lavender hushes night, purple dreams in twilight. മനോഹരമായ പൂക്കളുടെ കാഴ്ച ഇവിടെ അവസാനിക്കുകയാണ്. വീണ്ടും അടുത്ത വീഡിയോയിൽ കാണാം. ഗുഡ് ബൈ. Every flower whispers peace. In this paradise we feast.